인심 진짜 최고예요, 최고. 와. 아니, 사장님. 진짜 이거 타도 돼요? 아니 이거 내가 원하던 자전거였어요. 아이고 경이꾼하게. 아, 이 바구니가 꼭 필요했어요. 그래 약간 드라마 느낌이 나는데. 아하, 조심하게 해서 이렇게 다녀야 됩니다. 예. 아이 걱정 마세요. 예, 됐습니다. 그럼 갔다 오십시오. 와, 진짜 가파도 인심 진짜 최고예요, 최고. 와. 라라라라라라.